นอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 28 เดือนกันยายน พุทธศักราช 2566 วันนี้เป๋นวันเดือน 12 เหนือ ขึ้น 14 ค่ำ เดือน 12 เหนือ พร่ำว่าเป๋นวันพฤหัสบดี วันนี้เป๋นวันโกน วันนี้เป๋นวันดา วันพูกนี้ก็เป๋นวันพระ เป๋นวันศีล เป๋นวันเดือนเป็ง เดือน 12 เป็ง ญาติโยมตังหลาย โอ้ เข้าวัสสากะเดินทางมาได้อยู่ นับว่าเป๋นเวลาอยู่ 2 เดือนแล้ว ก็เหลือเวลาแถมเดือนเดียวก็จะออกวสา ออกวสาเดือนหน้านี่แล้วนะ 29 ตุลานี่นะ ญาติโยม ออกพรรษานะ วันตี้ 29 ตุลา เป๋นวันออกพรรษา ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ก็วันนี้ก็จะได้นำธรรมเมืองมาเตสน์หื้อญาติโยมฟัง ก็ธรรมบ่ยาวเน่อ ธรรมาลัยโผดนี่เนาะ เนื่องในเทศกาลเดือน 12 ต๋ามปกติแล้วก็เปิ้นจะเตสน์ธรรมเปตภี แต่ว่ามันยาว ธรรมเปตภี ต้องหื้อครูบาอาจ๋ารย์ตี้เปิ้นมีรายก๋านประจ๋ำของเปิ้นน่ะ หื้อเปิ้นเตสน์ อาตมาบ่ได้จัดรายก๋าน บ่ได้เตสน์ธรรมเมืองนี่ตลอด ก็ครูบาอาจ๋ารย์ต๋นอื่นเปิ้นก็รับผิดชอบก๋านเตสน์ธรรมเมือง อย่างกับต้านพระครูสังวรศิลาภิรักษ์ ต้านธนอัตก็ดี หรือแม้กระทั่งตุ๊ลุงยอง เปิ้นก็เตสน์ธรรมของเปิ้น ส่วนอาตมาภาพนี่ก็เมินๆ ใผก็มาเตสน์หื้อฟัง อย่างวันนี้เจ๊านี้ก็จะเตสน์ เพราะว่าวันพูกนี่เป๋นวันศีล เป๋นวันพระ ปี๋ไหนนี่จะเตสน์ประมาณสองเตื้อ นับได้นะ อาตมานี่นะ เตสน์ธรรมเมืองเนี่ย ก็ปี๋ไหนก็จะเตสน์ประมาณสองเตื้อ ต้นปี๋ ต้นปี๋ก็ประมาณเดือนสี่เป็ง แล้วก็ป๋ายปี๋ก็อย่างเนี้ย เดือน 12 เนี่ย ก็จะเตสน์ธรรม ก็เลือกเอาธรรมตี้มันบ่ปอยาวเต้าใด ก็เตสน์หื้อญาติโยมเปื้อหื้อเข้ากับสถานก๋ารณ์ เข้ากับเหตุก๋ารณ์ เปิ้นก็จะตานธรรมกั๋นนะ ตานธรรม ตานธรรมต่างๆ บ่ว่าธรรมอานิสงส์ตานหาคนต๋าย ธรรมเปตภี ธรรมนิพพานสูตร มาลัยโผดโลก วิสุทธิยา อี้หมู่นี้ เปิ้นจะเตสน์ธรรมหมู่นี้ แล้วก็ญาติโยมคนเฒ่าคนแก่เปิ้นก็จ้างปู๋จาธรรม ปู๋จาธรรม ดาครัวดาสังไปก็ปู๋จาธรรม แล้วก็นิมนต์ครูบาอาจ๋ารย์เปิ้นเตสน์ แล้วก็อุทิศหื้อกับญาติปี้น้อง ซึ่งเจ๊านี้ก็มีโยมเปิ้นแจ้งความประสงค์จะเป๋นเจ้าภาพอุทิศบุญหื้อกับบรรพบุรุษ อุทิศบุญหื้อกับเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร แล้วตี้สำคัญตี้สุดก็จะอุทิศบุญหื้อกับโยมป้อ โยมป้อของอาตมา คือป้อจั๋น ดวงสุวรรณ ตี้เถิงแก่กรรมไปเมื่อปี๋ 2558 โอ้ เมินนักแกเนาะ ตั้งแต่ปี๋ 58 58 59 60 61 62 63 64 65 66 โอ้ ได้ 7-8 ปี๋แล้วลูกนี่ ก็เวเหมือนกั๋นเนาะ ศรัทธาญาติโยม เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา เตสน์ธรรมเมืองแล้วก็ก้อยมาฟังบรรยาย คงจะได้เวลา แล้ววันนี้วันพัด วันพฤหัสบดีก็ต่อจากอาตมาภาพนี่ก็ฟังหลวงตา หรือว่าหลวงปู่พระครูปฏิภาณธรรมทินต่อไป เอ้า ฟังเตสน์เน่อ ฟังเตสน์ฟังธรรม ก็เสียงอาจจะบ่เหมือนนักเตสน์ประจ๋ำนะ อาจจะบ่เหมือนครูบาอาจ๋ารย์ตี้เปิ้นเตสน์ตลอด ความจริงก็เตสน์ได้นะ แต่ว่าบางทีท่วงทำนองกา ก๋านเอื้อนก๋านหยังตะ มันจะบ่เหมือนกับนักเตสน์ตี้เปิ้นเตสน์ตลอดอะ อาตมาเตสน์ก็เมินๆ เนี่ย เตสน์เตื้อนึ่งแล้วก็ เสียงอาจจะบ่ใค่ไพเราะ บ่ใค่ม่วนเต้าใด เพราะว่าตะคืนก็หลับเดิ็ก เมื่อเจ๊านี่ก็ลุกมาเคลียร์งาน แต่เพราะว่าวันนี้ก็มีงานวันค่ำเนาะ ตะวาแหมวันค่ำ ญาติโยม เข้าวัดปะตะวันตกดิน ออกวัดตะวันออก ออกวัดนี่ตะวันส่องหน้า เข้าวัดตะวันส่องง่อน ศรัทธาญาติโยม แล้วก็กั๋วงานมันบ่แล้ว ตะคืนก็เต็งทำ เมื่อเจ๊านี่ก็มาซ้ำแถมเอาจ๋นแล้วอะ ลุกก็ปอๆ กับตุ๊ลุงยองลุกละ ตี 2 เกิ่ง เอาครัวเอาเอกสารมายาอย่างก้องวงนี่นะ แหวดตั๋ว บางท่านก็ว่า วันอื่นยังบ่ทำ ก็อย่างใด บางทีงานบางงานมันแก้ปัจจุบัน มันต้องแก้ บางทีเปิ้นแก้ตะวานี่ ต้องแก้ไขตะวานี่ เฮาก็ต้องเปลี่ยนแปลง เฮาต้องมาทำตะคืนนี้อะ ความจริงก็เกียมไว้จัดเมินแล้ว แต่ว่ามันแก้งานบางอย่าง มันแก้ปัจจุบันทันด่วนอะ เฮาก็ต้องหื้อมันแล้วนี่นะ แล้วแถมอย่างนึ่ง ช่วงนี้ก็บ่ล่ำได้เข้ารายก๋าน วันจันทร์ตะวา วันปุ๊ด วันจันทร์ตี้ผ่านมาก็บ่ได้เข้าเมื่อเจ๊า วันปุ๊ดเมื่อเจ๊าก็บ่ได้เข้า เมื่อตอนก็บ่ได้เข้าเนาะ ตะวานี่ก็เปิ้นประชุมกั๋นวันค่ำ เมื่องายอาตมาก็มีภาระ แล้วก็มาตอนก็ไปดอยสะเก็ด บ่ายโมงเถิง 4 โมง 5 โมงเถิงวัด มีงานต่อแถม เข้าวัดก็มืดซุมซิมแล้วนะ ปอจะทุ่มแล้วกะ มาเถิงวัดเนี่ย เนาะ ก็อู้ไปก็เหมือนมีก้าก๋านแต๊ ความจริงมันก็มีตึงวันอะนะ ตี้บ่เอามาอู้ก็มี แล้วก็บางวันนี่วิทยุมันดับมันเงียบไปก็ญาติโยมต้องเข้าใจ๋นะ หน้านี้มันหน้าฝน ตะวานี่ปะตู้ ฟ้าฮ้องฟ้าผ่า แหวดบนหัวเนี่ย แล้วแต่เฮาจะดันทุรังเปิดวิทยุมันก็อันตราย มันลึ่งตึ้งตั้งมา ถ้ามันเสียหายแล้วก็ได้ปิดกั๋นเมิน ซ่อมกั๋นบ่ใจ้ก้าปัน บ่ใจ้ก้าหมื่น แป๋งกำนี่แสนขึ้น วิทยุนะ อย่างคนฟังนี่ก็คือ มีไหนอะตุ๊เจ้า วิทยุดับแอ เสียงดับปิ้ง บางทีก็มันหลายสาเหตุ คนเข้าใจ๋ก็เข้าใจ๋ บางทีก็คนเฒ่านะ บ่ใค่เข้าใจ๋นะ วิทยุดับ เอาละ โทรหาตุ๊ลุงยอง โทรหาตุ๊ลุงดอย โทรหาต๋นนั้นต๋นนี้ บางทีอินเทอร์เน็ตมันหลุดมันดับไปนะ กิ่งไม้หักใส่สายอินเทอร์เน็ต มันปุดมันขาด กั๋วเปิ้นจะมาซ่อมมาแป๋ง อย่างของตี้ มจร ลำปางนี่ก็ดับไปสองเจ๊า อินเทอร์เน็ตกา ไฟฟ้ากา อย่างตี้อาตมานี่ก็ไฟดับ ไฟดับไป 2 วันติดกั๋น ก็นึกว่ามันดับอย่างใด ขึ้นเบรกเกอร์ก็ดับเด้ง ตั๋วตัดไฟอัตโนมัติ เซฟตี้คัทนี่นะ เอ๊ะ ขึ้นก็ตัด ขึ้นก็ตัด มันเป๋นยังไง ไล่ไปไล่มาเป๋นว่าอัน ไดสูบน้ำ ไดโว่สูบน้ำมันช็อต ไดป๋านี่นะ โอ้ มันค้างหึ่งหึ่งหึ่งหลายวัน ก็ดันทุรังเปิดมันอยู่ เปิดไปเปิดมา แต่ว่าวันซืนนี่ไปมี ไหม้ไป เดี๋ยวนี้ป๋าอ้าปากก็วอกแกไป วันพูกค่อยไปซื้อ วันนี้ก็คงบ่ตัน วันพูกก็ไปซื้อไดอันใหม่มาใส่หื้อมัน ก็ซื้อเตื้อก็กุ้มไป 2-3 ปี๋ อันนี้ก็อัน พอดีก็ต่อตั๋วเบรกเกอร์ไว้ เณรถ้าจะมาขึ้นน่ะ เณรก็ถ้าจะผิดสังเกต เอ๊ะ ไดนี่หยังบ่สูบน้ำ บ่มี บ่ก๋านทำงาน ก็มาขึ้นปุ๊บก็ไฟช็อตกะ ไฟช็อตก็ดับปุ๊บ ก็คอมพิวเตอร์ก็ดับ อิหยังก็ดับหมดกะ ไฟฟ้าดับหมดกะ เฮาก็อยู่ไก๋เหีย อยู่ต่างถิ่นต่างตี้ ถ้าว่าไฟฟ้าบ่ดับ ถ้าอินเทอร์เน็ตดี คอมทำงาน เฮาก็ยังสามารถรีโมทเข้ามา เอาเข้ามาในคอมพิวเตอร์ทำงานได้อยู่ แต่อันนี้รีโมทเข้ามาบ่ได้อะ ก็ไฟมันดับ ไฟมันดับก็มืดทึกอะนะ เนี่ย มันเป๋นอย่างอี้ โอ้ หลายอันหลายอย่าง ญาติโยมตังหลาย ก็อู้ไปอู้มาก็ เฮ้อ เวลาปอ 5 โมงเกิ่งแล้วหั้น เอา ฟังธรรมเลย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรามาหินิยัง พุทธเสฏฐัง นิมิตวา พุทธะคะตัสสะ สักกัญจัง ธัมมัญจะ สังฆัญจะ นิมิตวา สักกะละจะ นะวะปะตัง มาลายะนะมะวัตถุ ปะรามัตถะวิจิตตัง อารัพภิสัง สัมมาเสติ สาธะโว ดูราสัปปุริสะตังหลาย อาจ๋ารย์เจ้าแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ข้าวขอขันธสีมา โดยกัมภีร์มาลัยอันนี้แลนา ต๋ามอรรถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ โดยจักวิสัชนาไปไปนาบัดนี้แด่เต๊อะ นิมิตตวง ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมดวงงามประเสริฐ อันบังเกิดแต่พระอุรา นิมิตตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นตรงจตุปาริสุทธิศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู นำเอากำสอนต๋นครูโลกลา เปื้อหื้อเกิดศรัทธาประสาทะแก่กาแก่คนและเตวดาตังหลายแลนา อตีเต กาเล ในกาละล่วงป๊นไปแล้ว ยังมีพระต๋นแก้วมหาเถรเจ้าต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นตรงศีลใสวิเศษ ประกอบโดยเหตุฤทธิญาณนิสยา ก็อาศัยซึ่งบ้านอันนึ่ง จื้อว่ากัมมโปจกาม อันอยู่ในเขตตัมปะในทวีป อันเป๋นตี้อยู่แห่งแก้วตังสามประก๋าน เอกะทิวสัง ยังมีในวันนึ่งไส้ มหาเถรเตปะมาลัยต๋นองอาจเจ้าก็กา กาดไปสู่ยังนรก เปื้อจักยกยังฝูงเปรตอันได้สังเกตไว้เมินนาน เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อแล้วพญายมพิบาลหันยังต๋นแก้วเตปะมาลัย ก็ผาสะไลจั้งจอด ฮู้ฉลาดรอดทุกอันว่า ภันเต ข้าแด่เจ้าต๋นบุญมาก เจ้าลุกจากประเทศเขตใดมานั้นจา มหาเถรเตปะมาลัยก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูทวีปเมืองคนมา ก็มีกำผาถนามักใค่โผดฝูงสัตว์อันได้ต้องตุ๊กข์โต้ษอยู่ในอบายดีหลี ยมราชา อหา พญายมราชก็จึงยกนิ้ววาดวันตา ว่าข้าแด่เจ้ากูผู้มีบุญมาก จบฉลาดฮู้รอด อันว่าจาวเมืองนอกจุมปูเขายังกระตำบุญมีมาก ฮู้ว่าเขากระตำบาปก็มีหลาย เต สัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคน ปาเอาตั๋วต๋นเข้ามาสู่ยังตี้อยู่อบายยังมีหลายเหลือล้น เขาก็ผาถนาใค่ป๊นจากตางตุ๊กข์โต้ษ ใค่เสวยสุขสดสำราญโดยบุญสมภารแห่งพระเป๋นเจ้าแด่พ่องเต๊อะ ตี้นั้นมหาเถรเตพมาลัย ต๋นทรงศีลใสสะอาด เจ้าก็ลีลาดไปดูยังฝูงหมู่สัตว์นรก อันตกต้องโต้ษอยู่ในนรกหลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันว่าเป๋นกรรมวิบากตกแต่งหื้อเป๋นไป มีต้นว่าวีตรณีนรก หม้อใหญ่โลหะกุมปี๋ใจ๋ปอดี อสุตนรกมีขอบเขต สังคตนรกเปรตปุนกั๋ว ต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่า สัตว์ฮ้อนเอาโดยฟองไฟ บังเกิดหื้อเป๋นไปละเยื่อง โลลุวะนรกเป๋นดังเครื่องก๋งจักร สัตตนรกพักพับแผดล้อม วิริยะนรกขอดสุดป๋าย เจ้าก็บ่ดูดายแต๊ไส้ มีใจ๋มักใค่โผดยังผุงสัตว์นรกหื้อป๊นจากตางอบาย เจ้าก็กฎหมายแล้วสังเกตไว้ เว้นแต่โผดบ่ได้ โดยเว้นห้าประก๋าน ยังจักทรมานกรรมวิบากเพราะได้ ต้องอริยกรรมหากเป๋นนัก อันจักรอไว้ถ้า อริยเมตไตรจักลงมาผายโผดหื้อป๊นโต้ษเมื่อปายลูนแลนา ตี้นั้นมหาเถรเจ้าเตพมาลัยก็ปิ๊กขึ้นไปไวบ่จ๊า ไปสู่สำนักยมราชา อะหัง อันว่ากล่าวมหาราชต๋นฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์หลายมวลหมู่ถ้วนหน้ากู้ญิงจาย อันทรงตุ๊กข์ในอบายยังมีหลายมากล้น เขาบ่ได้ป๊น คือ พวกกระตำเว้นห้าประก๋าน ยังจักรอถ้าพระต๋นบานบ่เศร้า คืออริยเมตไตรเจ้า อันจักลงมาโผดผุงสัตว์แลนา ยมราชา พญายมราชก็ย่อมือขาบวันตาว่า ข้าแด่พระเจ้า ต๋นบุญมีมาก ต๋นกรุณาโผดฝูงสัตว์โลก สาธุ สาธุดีๆ อันนึ่งผู้ข้าขอสั่งกำเมตตา เมื่อบอกแก่จาวเมืองนอกจุมปู หื้อเขาเฮ่งกระตำบุญ หื้อตานฮักษาศีลภาวนา อย่าได้ขาด อย่าได้ประมาทลาสา อย่าได้ปิ๊กปอกขึ้นมาตี้เก่า อย่าได้ทรงตุ๊กข์เล่าในอเวจี หื้อเขาหนีหลีกเว้น หื้อเขาได้เว้นตางอบาย ขอนิมนต์พระเป๋นเจ้าจุ่งไปผายแผ่เอากำนี้ไปบอกแก่จาวจุมปู อย่าหื้อเขาได้กระตำปาณาติบาต อย่าได้เข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำเอาของต้าน อย่าได้เล่นจู้จากผัวเมียต๋น อย่าได้จุไล่กำสนกำส่อ อย่าได้ดื่มเหล้าน้ำเมา อย่าได้ดวด่าจี๋ตี๋พราหมณ์ อย่าได้หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าได้ม้างแก้วโกศและเจดีย์ อย่ากระตำร้ายแก่ภิกขุณี อย่ากระตำเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อ เป๋นหิตาหิตะ ปากั๋นพิจารณาจ๋ำเริญเมตต๋าภาวนายังเตวทูตตังห้า ก็จักได้เป๋นบุญแก่กานำไปสู่จั๊นฟ้าและเนรปาน ขอนิมนต์ต้านเป๋นเจ้าจงเอาความนี้เล่าไปบอกแก่เจ้าเมืองนอกจุมปูแด่เต๊อะ เถโร อันว่ามหาเถรเจ้าเตพมาลัยต๋นองอาจได้ยินกำสั่งพญายมราชราชา ก็รีบเสด็จมาล่วงด้วยอากาศ มาเถิงอาวาสวิหารต๋น เถิงในวันลุนมารอด รุ่งเจ๊าแจ้งจอด มาเถิงเจ้าก็มาถือยังข้าววีและบาตร นุ่งผ้าย้อมฝาด คาดปริมณฑล แล้วก็เสด็จหนไปสู่บ้านโภชนะกาม อันเป๋นตี้เกยเอาเข้าบิณฑบาตในอาวาสเกหาตี้นั้นแลนา มนุสสา อันว่าคนตังหลายในบ้านตี้นั้น เขาก็ป่าวต้านเตียนกั๋น ว่าดูราญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้าต้านก็มาเมตต๋า จุ่งปากั๋นมาใส่บาตรทุกคนคน ขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายได้หย่อนตังตาน ญิงจายลูกหลานจาวบ้านเขาก็ออกปากต้านนิมนต์ เขาก็ยอยงเข้าใส่บาตรอยู่ในหัตถบาตรต๋ามวินัยกอง แล้วผู้จบทองฉลาดก็มาเว้นเข้าบิณฑบาต แล้วปากั๋นอุทิศหยาดน้ำหมายตานก็มีวันนั้นแลนา อัฏฐะ ในกาลยามนั้นมหาเถรเจ้าต๋นองอาจก็มาถือโอกาสเจียรจาว่า ดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าวต๋ามตี้เฮาได้ฮับฮู้ข่าวและสั่งกำมาหาแห่งหมู่สัตต๋าเปรตใหญ่ อันอยู่ในนรกใหญ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสนปี๋ ยังมีมากแดนเหลือแหล่ เขาก็ปากั๋นแผ่กำมา ยังสัมปันตะวงศาปี้น้องอันอยู่ในแห่งห้องเมืองคน ขอปาเอากั๋นเมตต๋า ฝูงเปรตใหญ่หื้อได้ใจ๋ใส่จมบาน จุ่งมีศรัทธาหื้อตานฮักษาศีลฟังธรรมอย่าขาด หื้อได้ใส่บาตรอุทิศหยาดน้ำไปหา ยังฝูงสัตต๋าเปรตใหญ่หื้อเขาได้ป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแตบใก้ ต๋นต้านไท้อินตาหื้อได้ป๊นจากเปรต ได้ไปปู๋จาแก้วเกศจุลมณีสรีมหาธาตุ อย่าได้ขาดจุวันศีลแด่เต๊อะ ว่าอั้นแลนา ส่วนมหาเถรเตปะมาลัยกั๋นสั่งกำมนุสสาจาวจุมปูทวีปสันนั้นแล้ว ก็กากัดแก้วไปสู่วิหารแห่งต๋น ก็มีวันนั้นแล ตั้งแต่แรกนั้นไปไปนา ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่ได้ฆ่าสัตว์ลักของต้าน บ่เล่นจู้จุหล่ายหลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อต้านฮักษาศีลเมตต๋าภาวนาไป บ่ขาด ปากั๋นใส่บาตร หยาดน้ำหมายตานไปหายังหมู่สัตต๋าหมู่เปรต หื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ กล่าวแก้ไขยังธรรมมหาเถรเทพมาลัย ก็บังคมสมเร็จเสด็จ จบแล้ว ปะโธ่ เฮ้อ อี้เปิ้นเตสน์เป๋นสองหน้า เปิ้นบอก โอ้ มันใจ๊ตึงเสียง ใจ๊อะหยังละอย่าง เออ เหียปอปังนี่ ญาติโยมเน่อ เออ ก็เอ้า อดฟังไปเต๊อะ ญาติโยมเนาะ ก็ได้ทำบุญไปต๋ามกุศลและเจตนา ญาติโยมตังหลาย วันเวลาผ่านไป ผ่านไป วันนี้วันตี้ 28 ค้างแถม 2 วัน ก็จะหมดละ เดือนกันยายน เดือนกันยายนนี่ อู้เถิงเมื่อก่อนนี่มันจะแล้ง แต่ว่าปี๋นี้นี่ฝนดีนะ อากาศก็ดี ฝนดีเน่อ ปี๋นี้นี่เฮาบ่ปออิด บ่ปอเดือดร้อนเรื่องหมอกควันเมินเต้าใดเนาะ ปี๋ก่อนๆ นี่ โอ้ เป๋นเดือนๆ ปี๋นี้นี่ ไฟป่ากา หมอกควันกา ก็บ่ล้ำตี้จะรุนแรง มีเวลาไปทำอย่างอื่นนัก แล้วก็ฝนก็ตกต๋ามฤดู เดือน 12 เนี่ย ปะไปเถิงเดือนยี่ปู๊นนะ ฝนนี่ มันจะแล้งก็แล้งมอกเดือนเกี๋ยงนี่กา สักเตื้อวันออกวัสสาก็ยังซึงอยู่นา ปี๋ก่อนๆ เนี่ย ตักบาตรเทโวนี่ โอ้ ฝนตกนะ วันตี้เฮาไปตานขันข้าวกั๋นเนี่ย ก็มันก็เปิง ก๋างวัสสาฝนซึงฝนตกนี่มันฤดูเปิ้น ก็ฤดูฝนแล้วเฮาบ่หื้อฝนตก ก็มันไปเป๋นไปได้ใย หน้าหนาว ฤดูหนาวจะหื้อมันฮ้อนเนี่ย มันก็ไปเป๋นไปได้ หน้าฮ้อนจะหื้อมันเย็น มันก็เป๋นไปบ่ได้ มันบ่จะไปแป๋งมาหยัง ธรรมชาติเปิ้นสร้างสรรค์มา หน้าฮ้อนมันก็ต้องฮ้อน หน้าฝนก็มันต้องมีฝนอีกอะ หน้าหนาวอากาศมันก็ต้องหนาวอีกอะเนาะ มาอู้เถิงวันเวลาเนี่ย ญาติโยมก็มาพิจารณาเถิงวัย วัยของเฮา วัยยะ ความเสื่อม แปลว่าความเสื่อม ภาษาบาลีเปิ้นว่าวัยยะ คือความเสื่อม ถ้าว่าเป๋นอู้กำสั้นๆ ก็ว่าวัยเนี่ยกะ คนไทยเฮาก็ว่าวัย อยู่วัยใด วัยหนุ่ม วัยแก่ วัยชรา วัยหยังอะ วัยนี่แปลว่าเสื่อมนะ แปลว่าความเสื่อม แต่ถ้าว่าเอาไปต่อกับกำอื่น อย่างกำว่า วัยยะปาระ วัยยะปาระนี่ ถ้าเป๋นคุณมหา ท่านมหา คุณมหาตังหลายนี่เปิ้นก็จะมีก๋านทีฆะรัสสะสั้นยาว มีก๋านผสม มีก๋านลด มีก๋านเพิ่ม แปลง มีก๋านแปลง แจกไปต๋ามวิภัตติเนี่ย มหาเปิ้นจะว่าอย่างอี้ เปิ้นเขียนเป๋นก๋านแปลงวะ แปลงวะเป๋นพะ แปลงปะเป๋นบะ บอใบไม้เหรอ ทีฆะอะเป๋นอา ทีฆะอะนี่มันสั้น อานี่มันยาว รัสสะนี่สั้น ทีฆะนี่ยาว นะ ทีฆะอะเป๋นอา รวมกั๋นแล้วก็แปลว่าพยาบาล วัยยะ วัยยะปาระนี่นะ ก็คือกำว่าพยาบาลน่ะ พยาบาลนี่ก็แปลว่าผู้ฮักษาความเสื่อม สุขภาพใผเสื่อมก็ต้องไปโรงพยาบาล โรงพยาบาลก็เป๋นตี้ของพยาบาล พยาบาลแปลว่า โรงรักษาความเสื่อม โรงพยาบาลเนี่ยนะ ขยะนี่แปลว่า ความสิ้นไป คนเฮาทุกคนเนี่ย ญาติโยมปบกับความสิ้นไป นะ ความสิ้นไปก็คือใผอะ ป้อแม่ของเฮาสิ้นไปละ เปิ้นสิ้นไปละ เสี้ยงอายุเปิ้นสิ้นไปละ มีละ สิ้นป้อ สิ้นแม่ สิ้นปี้ สิ้นน้อง เสี้ยงไปละ เนี่ย ญาติโยมตังหลาย ส่วนจื้อเสียงเกียรติยศนี่ ก็บ่ควรจะหื้อมันเสื่อมสิ้นไป ญาติโยมตังหลาย จะไปเอามาจากไหนง่ายๆ ต้องใจ๊เวลาเมินกว่าจะสร้างขึ้นมาได้ ของตี้เฮามีอยู่เนี่ย มันสิ้นไป บ่ต๋ายก็หามาได้อยู่ แต่ว่าถ้าไปสิ้นจื้อเสียงเกียรติยศ ก็จะทำหื้อเสียอกเสียใจ๋ บางทีก็เสียลามไปเลย ญาติโยม เถิงความสิ้นไปอี้ก็มีหลายอย่าง ญาติโยม เพราะความตุ๊กข์ตังหลายตึงหมดตึงมวลเนี่ย มันเกิดจากความอยากในรูปเสียงกลิ่นรสในสัมผัส อยากเป๋นนั่นเป๋นนี่ นะ อยากเป๋นโน่น นะ คือตั๋วภวตัณหา ตั๋ววิภวตัณหา ตั๋วตัณหาตึงหมดนี่เป๋นเหตุ เหตุคือสมุทัย ทำหื้อเกิดตุ๊กข์ หื้อเกิดความอยากขึ้นมา อยากนัก อยากพอประมาณ ตุ๊กข์นัก ตุ๊กข์พอประมาณ อยากนัก อยากน้อย นะ ฉะนั้นญาติโยม ก๋านสิ้นไปแห่งตัณหา ก็เลยเป๋นยอดแห่งความสิ้นไป เพราะสิ้นตัณหาก็สิ้นตุ๊กข์ เมื่อสิ้นตุ๊กข์หมดตุ๊กข์ก็มีหยังตี้จะหมด มีหยังตี้จะมาสิ้นแถมอะ สมควรตี้เฮาตังหลายเนี่ย จะต้องมาพิจารณา ญาติโยม คนตี้ชอบผ่อมวยเนาะ เฮาจะปบว่า คนตี้ชอบผ่อมวย เฮาจะปบว่านักมวยตี้ก่ำลังตี๋กั๋นบนเวทีเนี่ย บางคนก็มีจุดอ่อนหื้อผู้ชมได้หันชัด อย่างบางคนโดนเตะขา โดนเตะสองสามเตื้อก็เตียวขาเป๋ไปเลย โดนเจาะยาง บางคนโดนตี๋ป๋ายกาง บางคนโดนกระทุ้งต๊อง ตั๋วงอ เนี่ย โดนเข้าสองดอกสามดอกก็ลงไปนอนหื้อกรรมการนับ ก๋านเอาชนะคู่ต่อสู้บนเวทีก็ต้องดูหื้อดีว่าคู่ต่อสู้น่ะมีจุดอ่อนตี้ไหน เฮาจะเอาชนะโดยวิธีใด อันนั้นเป๋นก๋านต่อสู้บนเวที แต่เวทีชีวิตของเฮาเนี่ย บนทางเดินของชีวิต เฮาจะต้องปบกับคนหลากหลาย คนสารพัด บางคนตั้งหน้าตั้งต๋าจะเอาชนะคนอื่น โดยตี้บ่นึกเถิงเหตุเถิงผล ควรจะชนะกา บ่ควรจะชนะกา บ่ใจ้มุ่งแต่เอาชนะ ขอหื้อตั๋วเก่าชนะอย่างเดียวอะ ก๋านตี้จะชนะนั้นสะอาดหรือบ่สะอาดนี่บ่สำคัญนะ ญาติโยม เฮาผ่อคนรอบข้างจะเป๋นอย่างใดบ่สำคัญ มุ่งแต่จะเอาชนะอย่างเดียว นะ ฉะนั้นเฮาจะต้องเฮียนฮู้ ญาติโยมตังหลาย พึงชนะความโกรธด้วยความไม่โกรธ เนี่ย มีอธิบายเพิ่มเติมว่า คนบางคนนี่เป๋นคนขี้เกียจขี้โขด อะหยังน้อยก็เกียจก็โขด อะหยังบ่เข้าหูน้อยเอาละ หูฮ้อนละ เป๋นคนหัวฮ้อน อารมณ์ฮ้อน ก๋านเอาชนะคนโขดนี่ เฮาบ่ต้องไปโขดตอบ เหมือนเอาน้ำมันไปหดบนก๋องไฟ ไฟมันก็จะลุกไหม้เป๋นพลังขึ้นมาแถมอะ โหมขึ้นมา ถ้าศัตรู๋ของเฮาเป๋นคนขี้โขด วิธีจะเอาชนะก็บ่ต้องไปลงทุนอะหยังอะ คือเขาโขดมา เฮาก็บ่ต้องไปโขดตอบ นิ่งเหีย เฉยเหีย สุดท้ายเขาจะก๊านไป ความโขดมีสองชนิด ชนิดตี้นึ่งนี่แสดงออกตี้ใบหน้า แป๋งหน้าต๋าแบบบอกบุญบ่ฮับ แป๋งหน้าอย่างงัวสวก แป๋งหน้าแบบว่าบ่ต้อนฮับแขก อันนี้แสดงออกมาตางใบหน้า หน้าต๋าแดง กัดเขี้ยวแงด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  เตียวโผงผาง บุบไม้บุบมือ กลุ่มนี้พวกนี้เป๋นคนตี้โขดง่ายหายโวย เล่นงิ้ว เล่นละครได้สักบึดสักเมื่อก็หายโขดอะ นี่นะ โขดแถมอย่างนึ่งก็คือบ่แสดงออกอะ อันนี้เปิ้นฮ้องว่าโขดหลบใน โขดไว้ในใจ๋ โขดเข้าไปเนี่ยมันมีปฏิกิริยาตังในปู๊น เลือดมันก็จะสูบฉีดแฮง เมื่อเลือดเนี่ยมันสูบฉีดแฮงก็หัวใจ๋ก็เต้นโวย เมื่อหัวใจ๋เต้นโวยก็ความดันก็สูง ก็จะต้องเอาละ กะนั้นละละ กะนั้นจะไปง่ายละ ไปไหน พวกอะ ปิ๊กบ้านเก่าพวกอะเนาะ ญาติโยม เพราะว่าเป๋นโรคหัวใจ๋ เป๋นโรคนั้นโรคนี้กะ ญาติโยมตังหลาย ฉะนั้นก๋านตี้เฮา ถ้าเฮามีคู่ ต่อสู้ตี้เป๋นคนมักโขด เป๋นคนขี้เกียจขี้โขดเนี่ย เฮาต้องฮู้จักจุดอ่อน ฮู้วิธีชนะ เอาชนะด้วยความบ่โขดตอบ เขามีความโขดก็หื้อเขาโขดไป โขดนี่มันเหมือนไฟไหม้ หื้อมันไหม้เขาคนเดียว มันไหม้ หื้อมันไหม้ตั๋วเขาคนเดียว เฮาเฉยเหีย เนี่ย เฮาชนะแทบบ่ต้องได้ทำอะหยัง เขาทำลายตั๋วเขาเอง เนี่ย บางคนเถิงกับ เอาบ่ากอกวัดหัวตั๋วเก่านะ เฮ้อ เยียะอะหยังใผบ่ได้ บางคนเถิงกับยอมจำนน กำอู้ออกมาเลยว่ายอมแล้ว เนี่ย โขดเต้าใด เขาก็บ่โขดตอบอะ เนี่ย ศรัทธาญาติโยม เปิงชนะความโขดด้วยความไม่โขดเนาะ อู้ไปก็เวลาก็ไล่ก้นมา ค้างแถม10 นาที อ้าว ประชาสัมพันธ์ญาติโยม วันตี้ 9เด้อ วันตี้ 9 ตุลา โดยเฉพาะญาติโยมในพื้นที่ลำปางเป๋นแฟนรายก๋านเน่อ ตี้เฮาได้ฟังวิทยุ มจร 106.5 ตึงวันตึงวันนี่ก็ด้วยคุณูปการของพระเดชพระคุณหลวงปู่พระราชธรรมลังการ อดีตเจ้าวาดวัดบุญญาวาสวิหาร อดีตตี้ปรึกษาเจ้าคณะภาค 6 สถานีวิทยุ 106.5 นี่ก็ตั้งอยู่ตี้วัดบุญญาวาส ฉะนั้นเมื่อหลวงปู่ได้ละสังขารไป ปัจจุบันเปิ้นก็ทำบุญปิดศพแล้ว เปิ้นก็ เปิดโอกาสหื้อทำบุญทุกวันจันทร์ ฉะนั้นวันตี้ 9เนี่ย 9 ตุลาเนี่ยเป๋นวันจันทร์ ก็จะนิมนต์ครูบาอาจ๋ารย์พระนักจัดรายก๋านในนามเครือข่ายคลื่นสีขาวเฮานี่ ครูบาอาจ๋ารย์ตวยญาติโยมตวยเน่อ เวลาบ่ายโมง ตี้วัดบุญญาวาสวิหาร เฮาจะไปตานทำบุญ ทำบุญอย่างตี้นึ่งก็คือทำบุญ หื้อกับหลวงปู่พระราชธรรมาลังการ และทำบุญอันตี้สองก็คือ เฮาก็รวมกั๋นบริจาค เป๋นก้าน้ำก้าไฟก้าอินเทอร์เน็ต บ่าเดี่ยวนี้ก็ อู้ เสี้ยงไปหลาย ก้าไฟนี่นะ แล้วบ่ได้ยินก็เดือดกั๋นนะ นะ โอ้ สถานียังบ่ได้ยิน ดับไปเหีย ก็บ่จ้วยกั๋นจ่ายก้าไฟมันก็ดับปะกะ ฉะนั้นจ้วยกั๋นดู นะ วันตี้ 9เนี่ยจะไปรวมกั๋นตี้หั้น ร่วมบุญเป๋นก๋องทุนไว้ โดยเฉพาะญาติโยมตางลำปางเนี่ย ตี้ฟังคลื่นบุญญาวาสนี่ บ่ว่าอำเภอใดในตั๋วเมืองกา เมืองปาน แม่ทะ ห้างฉัตร โอ้ มันไก๋หั้น อาตมาเขาอยู่แผวดอยหล่อเพ่ยังไป ครูบาอาจ๋ารย์บางต๋นเปิ้นอยู่แผวเจียงฮายปู้น เปิ้นก็ยังจะไป ญาติโยมเขาก็อยู่แมะหั้นก็ไปเหียกำเนาะ เวลาบ่ายโมงเน่อ วันตี้ 9 ตุลาคม เวลา 13 นาฬิกา ส่วนญาติโยมตี้เฮาอยู่ตังเจียงใหม่ละปูนนี่จะไปฮ่วมก็ขอเจริญพรเน่อ เพราะว่าเป๋นจาใดไปช่วงตี้เปิ้นทำบุญก็มันซุ่นกั๋น คนก็หลาย วัดก็กีด ตี้จอดรถคับแคบ มันบ่ม่วนหลายอย่าง ไปเมื่อคืนก็บ่ได้หันอย่างที ไปเมื่อวันนี้มันสะดวกดี ญาติโยมจะไปร่วมก็ขอเจริญปอน ในวันจันทร์ตี้ 9 ก็เฮาก็จะออกเดินทางกั๋นเจ๊าน้อย 9 โมง ไปฉันเพล ไปกิ๋นข้าวตอนตังหน้า ออกมาตอนนี้บ่ได้ มันฟั่ง มันกั้ง มันฟั่ง เร่งรีบเกินไป ก็รอหมุนสัก 9 โมง ตันตี้ไหนก็ฉันตี้หั้นเนาะ เสร็จเรียบร้อยก็บ่ายโมงก็เข้าไปร่วมบุญกั๋นตี้วัดบุญญาวาสวิหารเน่อ วันตี้ 9 นะ 9 ตุลาคม ก็ฝากเอิญเจิญจวนตวยไปร่วมกั๋น อันนี้ในนามหมู่เฮาฟังรายก๋านนะ ในนามผู้ฟังรายก๋าน ญาติโยมตังหลายก็เจิญจวนไปร่วมกั๋นเนาะ เพราะว่าสถานีวิทยุบุญญาวาส คลื่น 106.5 นี่ ก็ตั้งอยู่ตี้วัดบุญญาวาสหั้นละ ของวิทยาลัยสงฆ์นครลำปาง ในนามเครือข่ายพระสงฆ์เผยแผ่ธรรมะ ในนามญาติโยมตังหลายผู้ฟังเนี่ย ก็อี่แม่ก็หาไปมานี่ต้าน อันนั้นก็เฮาก็ไป เอาไปมา บางต้านก็ไปร่วมตั้งแต่วันแรก อันนั้นเฮาไปในนามส่วนตั๋วเฮาลอ เฮาไปส่วนตั๋วเฮา เฮาไปร่วม แต่นี่เฮาไปในส่วนรวมเฮาลอ อันใดส่วนตั๋ว อันใดส่วนหมู่ อันใดส่วนรวม ไปก็ไป อันนั้นไปส่วนตั๋วเฮา อันนี้ไปส่วนหน้าหมู่เฮา ไปร่วมกั๋นนะ ก็เจิญจวนนะ วันตี้ 9 ตุลาเน่อ ไปร่วมกั๋นตี้วัดบุญญาวาสวิหาร เอาละ ผ่อเวลาแล้วก็ปอสมควร อาตมาได้ลาเต้าอี้ก่อน รายก๋านต่อไปก็ติดต๋าม ถ้าตี้คลื่น 104 ก็จะเป๋นหลวงพ่อพระครูวิสิฐศิลาภรณ์ วัดวังสิงห์คำ ถ้าเป๋นเครือข่ายคลื่นสีขาวเฮานี่ก็ฟังตุ๊ลุงเน่อ หลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ เปิ้นก็จัดรายก๋านเป๋นประจ๋ำ วันจันทร์เมื่อคืน แล้วก็วันผัดเมื่อเจ๊า อย่างเอี้ยนะ ก็เดี๋ยวหลวงปู่ก็จะมาละ ถ้าว่าไฟฟ้าบ่ขัดข้อง อินเทอร์เน็ตบ่ขัดข้อง อาตมาคงบ่ได้วางสาย นำรายก๋านจากลาศรัทธาญาติโยมไปก่อน เอาปอนเน่อ เอาปอนกัณฑ์เตศน์ เอาปอนอะหยังหลายๆ อย่างก็แล้วกั๋น เอาปอนตี้ฮอม ก้าน้ำก้าไฟประจ๋ำเดือน โอ้ แต่กะวันนี้ได้ไปจ่ายแหม ก้าอินเทอร์เน็ต เดือนไหนจ่ายสองเตื้อ ทุกวันตี้ 4 ของเดือน แล้วก็บ่เกินวันตี้ 26 ของเดือน เฮ้อ วันนี้ปอวันตี้ 28 เกินมา 2 วัน ดีกะเปิ้นบ่ตัด เดือนไหนจ่ายสองเตื้อ ทุกๆ วันตี้ 4 ของเดือน แล้วก็วันตี้ 26 ของเดือน อินเทอร์เน็ตนี่หกจุดก่อนนะ หกตี้ก่อนนะ อินเทอร์เน็ตนี่ หกตี้นี่ก็มีตี้ไหนหลายๆ ตี้อะ อย่างกุฏินี่อาตมาใจ๊สามบริษัทเลย 3BB หนึ่งบริษัท ทรูหนึ่งบริษัท แล้วก็ TOT แหมหนึ่งบริษัท เนี่ยอย่างใจ๊ตึงสาม ก็อันใดหายก็เอาอันนั้นเสียบ นั้นถอด นั้นเสียบไปก่ะ บริษัทนั้นบ่มาซ่อมง่ายเตื้อ ก็เอาบริษัทนี้ใส่แตนเข้าไป ถ้าเฮาไปใจ๊อันเดียวนะ แล้วเลย บางทีมัน โอ้ ยาก ญาติโยม เกยมีละ ถ้ามันลุนะ ถ้าเปิ้นบ่มาซ่อมง่ายๆ ก็คือดักวิทย์ รายก๋านก็บ่ได้จัด วิทยุก็ดัก ก็เลยแก้ปัญหา เอามาลงสามบริษัทเลย เพราะว่าบ่าเดี่ยวนี้เฮาเป๋นผู้บริโภค ก๋านแข่งขันมันสูง เขาก็ลดราคาหื้อ เมื่อก่อนนี่ โอ้ แปง บ่าเดี่ยวนี้บ่แปงแล้วนะ อินเทอร์เน็ตนี่ โอ้ เถิงติดตั้งฟรี แต่ว่ารายเดือนนี่กะ มันไปกิ๋นรายเดือนปู๊น 800 ป๋าย 700 ป๋ายรายเดือน ห้าหกตี้นะ เฮาเอาเลขแปดคูณลอ หกตี้ ปะโธ่ ญาติโยม เอาละ ลาไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง